ม่ครัวหัวป่าของเรา วันนี้ทำอะไรรับประทานครับผม พะโล้บ่เฒ่า โอ้ ต้มไข่หลายมื้อแต่ว่า นี่สิ มีแฮงหลายเนาะ นี่โปรตีนหลายเนาะมื้อเช้าเนาะ โอ้ จะใส่แว่นตาสิ คุณหมอเนาะ ให้ดีเด้อ คุณหมอนาริสรา ฮะ บ่ล่ะ เอาอีหลีเด้ ติดกับว่าเจ้าคือคุณหมอนั่นแหละ เป็นคือเจ้าของร้านอาหารที่เจ้าว่า ไปย่องไปทุกที่ไปเจ้าก็ได้ คือคุณติ๊กว่าติ เจ๊ติ๊กว่าติ เจ้าก็คืออันนี้เนาะ อันที่เจ๊ร้านอาหารว่าติ เราเว้าคือเด้ลูกพี่จับเนาะ เราเว้าส่งคือเด้เนาะ แต่เราเว้าบ่ได้ผิดบ้านคนเด้เนาะ เอาอีหลีเด้ ผู้ใดผิดกับเรานี่หลายเติบแล้วเนาะพี่จับ เออ เราเว้า เราไอ้แหละม่วนไปเนาะ คุณติ๊ก เราเอิ้นข่อยจะเอิ้น เราจะเอิ้นคุณแอนเนาะ เออ เราบ่แล้ว เราก็บ่ได้เอิ้นบักแอนบักเอิ้นเด้ล่ะ เราบ่ได้เอิ้นเด้ล่ะ เรามีแต่คุณแอน จังซั่นจังซี่ ตัวนี้เราว่าเนาะ คุณแอนนั่นนี่ เออ ลูกพี่ มาเลยพี่น้อง พะโล้ ไข่พะโล้ พะโล้นะครับ มีหมูด้วยครับ นี่ครับ หมูนะครับ วันนี้พะโล้ วันนี้พะโล้